హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఉషా. ఎలా ఉన్నారు? అండ్ నేను బాగున్నాను. ఈరోజు బెల్లం పాయసం రెసిపీ నేను మీకు షేర్ చేస్తాను. సో ఫస్ట్ అయితే ఇక్కడ రైస్ తీసుకున్నాను. ఒక 1 గ్లాస్ వరకు కూడా రైస్ని తీసుకున్నాను అన్నమాట. సో దీన్ని శుభ్రంగా కడిగేసి పక్కన పెట్టేశాను. ఒక 15 నిమిషాల పాటు పక్కన పెట్టేస్తే కొంచెం నాని మనకి కుక్ అవుతుంది బాగా. అంటే పాయసం అంటే బాగా మెత్తగా ఉంటే బాగుంటుంది కదా. సో అందుకనేసి ఒక 15 మినిట్స్ పాటు పక్కన పెట్టేశాను. ఇప్పుడు దీన్ని నేను స్టవ్ మీద పెట్టేస్తాను. సో వాటర్ నార్మల్గా మనం ఎలాగైతే రైస్కి పెట్టుకుంటామో దానికంటే కొంచెం ఎక్కువగా పెట్టుకోవాలి. అంటే ఎసరు అనేది కొంచెం ఎక్కువగా వేసుకుంటేనే బాగుంటుంది. సో ఈ తర్వాత ఇది మనకి ఈ రైస్ అనేవి ఉడికేలోపు బెల్లం తీసుకుందాము. ఒక 1 గ్లాస్ రైస్ కాబట్టి నేను 1.5 బెల్లం వరకు తీసుకున్నానండి. ఇంకొంచెం స్వీట్నెస్ ఎక్కువ తినేవాళ్ళు 1.5 వరకు కూడా వేసుకోవచ్చు. ఇక్కడ నేను 1.5 వరకు కూడా బెల్లం తీసుకున్నాను. ఇది వచ్చేసి డస్ట్ ఏమీ లేదు కదా, నార్మల్గా బాగానే ఉంది. సో డస్ట్గా మీకు అనిపించినట్లయితే కొంచెం వాటర్ వేసి బెల్లం అనేది కరిగించుకున్న తర్వాత మీరు ఫిల్టర్ చేసైనా కానీ వాటర్ని యూజ్ చేయొచ్చు. ఈ బెల్లం బాగానే ఉందనేసి నేను ఇంకా ఫిల్టర్ ఏమీ చేయలేదు. సో ఈలోపు మనకి రైస్ కుక్ అయింది కదా. సో ఇప్పుడు ఇందులో బెల్లం వేసేసుకుందాము. సో చూసారు కదా, బెల్లం వేసుకున్నాను. మనకి రైస్ అనేది బాగా కుక్ అయింది అని అనుకున్న తర్వాత 80% రైస్ కుక్ అయిన తర్వాత బెల్లం వేస్తే బెటర్ అండి, లేకపోతే అడుగు మాడుతుంది. సో అందుకనేసి నేను రైస్ బాగా కుక్ అయిన తర్వాత మాత్రమే బెల్లం యూజ్ చేస్తాను. పాలు వచ్చేసి లాస్ట్లో వేసుకుంటాను. ఒక్కోసారి మనకి బెల్లం బాగా పుల్లగా ఉన్నా కానీ పాలు వేసినప్పుడు విరిగిపోతుంది. సో అందుకనేసి నేను ముందు బెల్లం వేసి లాస్ట్లో పాలు వేసుకుంటాను. అండ్ కొంతమంది దించే ముందు కూడా పాలు కలిపేసుకుంటారు. సో అదొక విధానం అన్నమాట. సో ఇప్పుడు నేను బెల్లం వేసుకున్నాను కదా, అది కొంచెం కరిగిపోయిన తర్వాత పాలు కూడా అడ్జస్ట్ చేసేస్తున్నాను. సో 1 గ్లాస్ రైస్కి 1.5 వరకు కూడా బెల్లం తీసుకున్నాను. అలాగే ఒక 1 గ్లాస్ వరకు కూడా నేను మళ్ళీ పాలు వేసుకున్నాను. మొత్తం టోటల్గా 2 గ్లాసెస్ అయింది. ఒక 1 గ్లాస్ రైస్కి 1 గ్లాసు పాలు అలాగే 1 గ్లాస్ వాటర్ వేసుకున్నాను కదా. సో ఇది 1.5 వరకు కూడా బెల్లం వేసుకున్నాను. సో ఇలా అయితే రేషియో అనేది కరెక్ట్గా సరిపోతుంది. సో ఇక్కడ వచ్చేసి నేను నెయ్యి వేసుకుంటున్నాను. కొంచెం డ్రై ఫ్రూట్స్ అనేవి కొంచెం ఫ్రై చేసుకొని పాయసంలో వేసుకుంటే టేస్ట్ బాగుంటుంది అనేసి నేను కొంచెం డ్రై ఫ్రూట్స్ కూడా వేసుకుంటున్నాను. జస్ట్ ఇక్కడ కొంచెం కాజు అలాగే బాదం కిస్మిస్ వేసుకుంటున్నాను. ఎలాచి పొడి నేను లాస్ట్లో యాడ్ చేస్తాను. ఇది వేయాల్సిన అవసరం లేదు, బట్ వేస్తే టేస్ట్ చాలా బాగుంటుంది. నెయ్యిని ఇష్టపడే వాళ్ళు ఇలా వేసుకుంటే బాగుంటుంది. లేదంటే నార్మల్గా కూడా మీరు అది ఉడికించేటప్పుడే జస్ట్ నార్మల్గా కూడా యాడ్ చేస్తారు. బట్ నేను ఇక్కడ ఇలాగ ఫ్రై చేసి మాత్రమే వేస్తాను. ఈ టేస్ట్ అనేది నాకు బాగా నచ్చుతుంది. సో ఇప్పుడు దీని మీద మనము ఆల్రెడీ ఫ్రై చేసి పెట్టుకున్నాం కదా డ్రై ఫ్రూట్స్, అవి కూడా యాడ్ చేద్దాము. ఇప్పుడు కొద్దిగా సాల్ట్ యాడ్ చేశాను, అలాగే ఇలాచీ పౌడర్ కూడా యాడ్ చేశానండి. టేస్ట్ బాగుంటుంది. లాస్ట్లో యాడ్ చేస్తే మనకి ఇంకా టేస్ట్ అనేది బాగా తెలుస్తుంది. కొంచెం సాల్ట్ వేసామంటే మన స్వీట్ అనేది కరెక్ట్గా ఉంటుంది. ఎంత మనము బెల్లము అవి వేసినా కానీ కొంచెం చప్పదనం అనేది తెలుస్తూ ఉంటుంది కదా. అందుకనేసి కొంచెం అడ్జస్ట్మెంట్ చేయడానికి కొద్దిగా సాల్ట్ వేసుకున్నాను. ఆ తర్వాత ఫ్రై చేసి పెట్టుకున్న డ్రై ఫ్రూట్స్ కూడా వేసుకున్నాను కదా, సరిపోయింది. చాలా టేస్ట్ అంటే చాలా బాగుంటుందండి. బట్ బెల్లం అనేది మీకు మీ టేస్ట్కి సరిపడినట్లుగా కొంచెం ఎక్కువ తక్కువగా వేసుకుంటే కరెక్ట్గా బాగుంటుంది, మరీ ఎక్కువ కాకుండా. సో అంతే, దీన్ని పప్పుతో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. సో ఇంతే ఫ్రెండ్స్, చాలా ఈజీగా అయిపోయింది కదా బెల్లం పాయసం. ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది. అండ్ ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. సీ యూ ఆన్ నెక్స్ట్ వీడియో. బాయ్.